วัสดีค่ะพี่น้อง มื้อนี้บ่ได้พาพี่น้องเข้าเล้าค่ะพี่น้อง สิเฮ็ดแนวอยู่แนวกินกินเนาะค่ะมื้อนี้ พาพี่น้องส่องตู้เย็นเนาะค่ะ ว่ามีสิเฮ็ดหยังกินเนาะพี่น้องมื้อนี้เนาะ ฝากพ่อแม่พี่น้องกดติดตาม กดไลค์ กดแชร์ กดกระดิ่งเป็นกำลังแรงใจให้แหน่เด้อพี่น้องเด้อ บ่ได้เข้าเล้าค่ะพี่น้อง บ่มีคนพาไปหาเห็ด หาซอกของกินในตู้เย็นก่อนเนาะค่ะพี่น้อง มาเบิ่งนำกัน ว่ามีอีหยังเนาะค่ะ เฮ็ดแนวกินสู่กินพี่น้อง หกจักหน่อยพี่น้อง หกจักหน่อยตู้เย็น เพิ่นละลายน้ำแข็ง เห็ดพี่น้อง อันนี้มีแต่เห็ด เห็ดที่เก็บไว้ค่ะ อันเก็บไว้พี่น้องเนาะ เดี๋ยวสิลวกกับพี่น้อง ลวกแล้วใส่เกลือจักหน่อยเนาะค่ะ พอใส่เกลือแล้วก็ลวกไว้จักหน่อย เฮาก็เอาทั้งน้ำเห็ด ทั้งเห็ดใส่กันเลยค่ะนี่ เพราะมันสิแซ่บ บางคนเพิ่นนึ่งเนาะค่ะ นึ่งแล้วน้ำมันออก มันก็สิบ่ได้รสชาติเห็ดเนาะค่ะ อันนี้เฮาเอาน้ำเห็ด ยามเฮาเอาไปเฮ็ดกิน เฮาก็ได้ทั้งน้ำมันค่ะ น้ำเห็ดเลย เฮ็ดกินสู่ค่ะพี่น้อง บ่ได้ไปเก็บเอาไว้อีก เพิ่นบ่พาไปเนาะพี่น้องเนาะ มันอยู่ไกลจั่งว่าล่ะค่ะ มีแต่เห็ดไข่พี่น้อง มีแต่เห็ด เมนูเห็ดเบรกไว้ก่อนค่ะ กินดูหลายผู้เฒ่าเมื่อย ว่าบ่มีเลือดมียางว่า นี่เมนูสิเฮ็ดมื้อนี้ค่ะ นี่หมักไว้แต่มื้อวานพี่น้อง ไก่ หมักไว้เรียบร้อยแต่มื้อวานแล้วค่ะนี่ สิเฮ็ดเมนู ไก่อบปี๊บ เห็นพี่ๆ ไปเบิ่ง ไปเยี่ยมบ้านเพื่อนๆ พี่ๆ เพิ่นเนาะพี่น้องเนาะ เห็นเพิ่นเฮ็ด ไก่อบปี๊บเป็นตาแซ่บ ไปหายืมปี๊บอ้อมบ้านอยู่พี่น้อง หายืมปี๊บอ้อมบ้านมาเฮ็ดไก่อบปี๊บ หมักไว้แต่มื้อวานแล้วค่ะนี่ หมักไว้ครับแซ่บเลยพี่น้อง หอมๆ หมักตะไคร้ กระเทียม พริกไทยเนาะค่ะ หมักใส่กัน แล้วก็ซอสฝาเขียวแหน่ น้ำตาล ผงชูรส รสดี เกลือเนาะค่ะ หมักไว้โดนๆ มันก็เนื้อนิ่ม เข้าพริกเข้าเกลือแล้วพี่น้อง มาค่ะ มาเฮ็ดนำกัน หมักไว้แต่มื้อวาน ไก่นิ่มแน่นอน แซ่บแน่นอนค่ะ สวัสดีอีกรอบค่ะ พี่น้องมาเฮ็ด มากินนำกันเด้อพี่น้องเด้อ ซื้อไก่มาตัวละ 50 บาท พักเมนูเห็ดไว้ก่อน ผู้เฒ่าเมื่อย พอได้กินแต่เห็ด สิไก่อบปี๊บพี่น้อง นี่เห็นเพิ่นเฮ็ดมาเนาะค่ะ เฮาก็เอาใส่หม้อเนาะ อันนี้ใส่น้ำนำค่ะ ใส่น้ำขวดก็ใส่น้ำเนาะค่ะ แล้วก็เอาไก่ลงไปใส่เลย ไก่เฮาหมักไว้เรียบร้อยแล้ว หามันใส่กัน ก็สิเป็นแนวใด เห็นเพิ่นเฮ็ดเป็นแซ่บแซ่บ ไปลองเฮ็ดเบิ่งค่ะ ไปหายืมปี๊บอ้อมบ้านอยู่ หอมเครื่องเทศ นี่เห็นเพิ่นเฮ็ดนะคะ ลองแซ่บนัว แซ่บนัว ตั้งมาพี่น้อง กิน มันสิสุกเป็นจั่งใด เบิ่งกัน นี่สิเนาะค่ะ เอาปี๊บมาปิด แนวคลุมปี๊บพี่น้อง ปิดไปเลย เอา ปิดได้บ่เนาะ บัดนี้เนาะ เอา โอ้ย เดี๋ยวว่า อดีไง เปลี่ยนอันนี้ เปลี่ยนก่อน เปลี่ยนก่อน บ่ได้วัดพี่น้อง แล้วก็หม้อเอาไหม เปลี่ยนไหม ไปหาหม้อได้พี่น้อง ไฟดับหมดแล้วล่ะ มาเด้อพี่น้อง มาเบิ่งกันหน้าตาสิเป็นจั่งใด เห็นเขาทำนึกว่าแซ่บ เห็ดเหลืองงามดีดี มา ของเห็ด พี่น้อง ไหนแนวใด เอามาเบิ่งนำกัน เอาเบิ่งนำกันอีกทีเด้อพี่น้อง ประมาณ 30 นาทีนะพี่น้อง เขาจะมาเบิ่งนำกันว่าสิเป็นจั่งใด มาครับพี่น้อง ได้ชั่วโมงหนึ่งแล้วพี่น้อง มาดูไก่อบปี๊บพี่น้อง หน้าตาจะเป็นยังไง เหมือนเขาทำไหมพี่น้อง มาเบิ่งนำกันเลยเด้อพี่น้อง เอาเปิดเลย ฮ้อนจังล่ะ ทางมันร้อน สวยบ่ โอ้ย คือได้สุกตรงนี้ ยังนั่งเลยสุกพี่น้อง โอ้ย เกือบล้มว่าหั่น มันได้สุกอยู่ อีกจักหน่อย เหลืองสวยอยู่พี่น้อง แต่เราทิ้งไว้อีกสักพักเด้อพี่น้อง มาเบิ่งนำกันอีกที นี่ชั่วโมงหนึ่งบ่ทันได้เบิ่งปานใด เอาอีก เช็คก่อน เช็คก่อนพี่น้อง มาครับพี่น้อง ชั่วโมงครึ่งแล้วพี่น้อง นั่งเฝ้าเป็นพักเลย กลัวหมามาเดินชนปี๊บหกพี่น้อง ทั้งหมาทั้งไก่แมวเต็มไปหมด ต้องมานั่งเฝ้า มาเด้อพี่น้อง ชั่วโมงครึ่ง หน้าตาจะเป็นจั่งใด ชั่วโมงครึ่งแล้ว ค่ำแล้วพี่น้องเอ้ย ดูหน้าตาพี่น้อง สวยบ่น้อ โอ้ เหลืองสวยเลยพี่น้อง พี่น้อง หน้าตามืดหน่อยเด้อพี่น้อง อบตั้งแต่ 4 โมง 5 โมงนู่น 4 โมงกว่าพี่น้อง ใช้เวลาชั่วโมงครึ่ง ใช้เวลาชั่วโมงครึ่งพี่น้อง สีมันก็ยังขนาดนี้แหละพี่น้อง โอ้ มันน่ากินคักเลยค่ะ เป็นตาแซ่บพี่น้อง เป็นตาแซ่บ พี่น้อง กินนำกันเด้อ มันมืดแล้วพี่น้อง อะไรก็เอาครีมมาหนีบเด้ จับอันนี้บ่ เออ ไม่จับไก่เลย เอาที่คีบจับไก่ใส่ถาดเลย ขวดมันอ้วน มันดูอ้วนไม่แห้งพี่น้อง มันไม่เหมือนหนีบย่างแล้วพี่น้องเนาะ เอา เสียวลงเลยเหรอพี่น้องเอ้ย ยังสิบ่คว่ำ คีบคอดึงไปเลย ยกอันนี้ลงด้วยเหรอ ยกทีหลังก็ได้ แล้วแต่ เอ้ย พี่น้อง ฮ้อน ๆ โอเค เอาออกอ่ะ จะถ่าย มันมืด มันมืด โอ้ มันติดขวดแน่นตึ๊บเลยพี่น้อง เอาออกบ่ได้ ขวดใส่น้ำไว้เนี่ย เออ จับไก่ยังไงเนาะนี่ กินเป็นอย่างเดียวเลยพี่น้อง อาทิตย์จะกินเป็นอย่างเดียว เฮ้ย พี่น้อง สีเหลืองงามคักเลยค่ะ สวย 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 น่ากิน น่ากิน เอาออก เอาออก เอาไก่ออกบ่ได้ มือจับแบบไว้ เออ จังซั่นแล้วก็แล้วนี่ โอ้ พี่น้องเอ้ย สีสวย สีสวย น่ากินมากเลยค่ะ มันไปคีบโดนแตก ผิวมันเลยแตก พี่น้องเนี่ย แซ่บๆ หอม โอ้ย ไก่หมักไว้เปื่อยดีคักเลยค่ะ หงายหน้ามันขึ้นได้มาสีผ้าครึ่ง นะพี่น้องกินนำกัน เด้อค่ะ วันนี้มากินข้าวนำกัน ผ้าครึ่ง ผ้าครึ่งค่ะ เด้อพี่น้อง ผัก โอ้ย นี่พี่น้อง เป็นโตงสิละค่ะวันนี้ นี่พี่น้อง สุกดีคักเลยค่ะนี่ ชั่วโมงครึ่งพี่น้องเอ้ย สุกดีคัก ใช้เวลาชั่วโมงครึ่ง เด้อค่ะ กินนำกัน มาเด้อพี่น้อง มากินข้าว ข้าวเย็นนำกันพี่น้อง จะค่ำแล้วพี่น้อง นี่เมนู กินข้าวพร้อมหน้าพร้อมตาพี่น้อง ถามมาใส่ลูกเอ้ย ส้มตำ นี่ที่ละบ้านเบิ่งเลยค่ะ ยาวนี่ อ๋อ เพิ่งรู้เนาะ 68 นี่เนาะ เขาจับไปแล้ว หน่อไม้ ขออนุญาตนะคะ กลับมาเด้อพี่น้องเด้อ มา มาค่ะ มากินข้าวแลงนำกัน ยายกินยัง เอาน้ำซุปต้มไก่ ร้อนเหรอลูก ร้อนเหรอ น้องไก่ก็ มันร้อน กินบ่ค่ะ แม่เปื่อยดีๆ เนี่ย มันร้อน ร้อนเหรอ เอาไปแล้ว มันมีขา มันร้อน มันมีขา เด้อพี่น้อง กินข้าวนำกัน มัน เด้อค่ะ มันไปนะ ฝากกดติดตาม กดไลค์ กดแชร์ กดกระดิ่งเป็นกำลังใจเด้อพี่น้อง คลิปบ้านๆ พี่น้อง หาอยู่หากินตามบ้านชนบทนะพี่น้องเนาะ หลีกหนีโควิดด้วย เด้อค่ะ ข้าวนำกัน ตำบักหุ่ง ข้าวนำกันพี่น้อง ครอบครัวใหญ่ กินหน่อไม้ มันตายแล้ว มันเป็นใครเอา เอาไปนี่กัน ใครเอาขึ้นมาใหม่ ทำข้าวแล้วอร่อยไหม อะไร ไปกินข้าวดีๆ เอาเก้าอี้ขึ้น มา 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 มาช่วยลูก ไปกินข้าวดีๆ เก้าอี้ขึ้น พักเสียงกับ เอาถุงไปใส่ถุงไว้กินได้ นี่บ่ ข่อยใส่ให้เขาบอกกัน เดี๋ยวไปอยู่หรอก เนื้อแบบเนื้อไก่นุ่มเขาเลยค่ะ เนื้อนุ่มเขาเลย ไปกินข้าวดีๆ ลูกไป กินไก่ไป ไม่แต่ว่ามันเกิดเมื่อย อยากได้ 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 ค่ะ อยากได้ อยากได้ มันกล้วยดีคักเลยค่ะ เด้อพี่น้อง กินข้าวนำกัน เสียงดังหน่อยพี่น้อง หมามันตื่นคน ฝากกดไลค์กดแชร์กดติดตามให้เด้อพี่น้อง ต้องเสียพี่น้อง ต้องเสีย จบแล้ว ข่อยมัน โอ้ย เปื่อยดีคักเลยค่ะ โอ้ย มันสิสีขา ต้มน้ำมัน นั่งดีๆ อย่าดื้อ นั่งไง นั่ง เอาอันไหน เอาอันไหน อ่ะ อ่ะ เด้อพี่น้อง คลิปนี้ก็จบส่ำนี้เด้อพี่น้อง ฝากกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง เป็นกำลังแรงใจเด้อพี่น้อง หาอยู่หากินพี่น้อง มันบ้านเนาะพี่น้องเนาะ คลิปหน้าพ้อกันใหม่ครับ สวัสดีครับพี่น้อง ค่ะ สวัสดีค่ะ